ఈ వీడియో చూస్తున్న మీ యొక్క సేల్స్ వీడియోస్ అనేవి మన ట్రాక్టర్ గైడ్ ఛానల్లో ప్రకటించాలనుకుంటే కింద కనిపిస్తున్న నెంబర్కి అనేది వాట్సాప్ చేయండి. ఫొటోస్ కానీ వీడియోస్ కానీ ఇంట్రెస్ట్ ఉంటే పంపించగలరు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ మై ఛానల్. ఈరోజు ఈ వీడియోలో మీకు 4 వస్తువులు అనేది సేల్స్లోకి అయితే తీసుకొచ్చును. ఆ 4 వస్తువులు ఏమేమిటి తెలుసుకోవాలనుకుంటే ఈ వీడియో అనేది చివరి వరకు అయితే చూడండి, మీకు మంచి క్లారిటీగా అయితే తెలుస్తుంది. అలాగే ఈ వీడియో అనేది ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్ అనేది డైలీ ఫాలో అవ్వడానికి అయితే ట్రై చేయండి. చాలా వరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటున్నారు కానీ పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయట్లేదు. అది ఏ విధంగా చేయాలనేది ఇప్పుడు మీకైతే చూపిస్తాను, ఒకసారి అయితే చూడండి. మీకు స్క్రీన్ మీద అయితే కనిపించింది ఒక బెల్ ఐకాన్ వస్తుంది అనమాట. దాని మీద ట్యాప్ చేస్తే ఆల్ మీద ట్యాప్ చేస్తే మీకు నోటిఫికేషన్ అనేది కంప్లీట్ అయిపోతుంది. అప్పుడు నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది అనమాట. ఇది మిస్ అవ్వద్దు. ఇది మిస్ అవుతున్న చాలా వరకు నాకు కొన్ని స్క్రీన్ షాట్లు కూడా తీసి పంపిస్తున్నారు. బెల్ ఐకాన్ మాత్రమే ఆన్ చేయట్లేదు, మిగతా అన్నీ ఆన్ చేస్తున్నారు కానీ బెల్ ఐకాన్ మాత్రమే ఆన్ చేసుకుంటే నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. ముందుగా దీనికి సంబంధించిన లొకేషన్ అయితే తెలుసుకుందాం. ఇది ఒక లొకేషన్ అనేది మనకి కామారెడ్డి డిస్టిక్లో అయితే ఉండడం జరిగింది. కామారెడ్డి డిస్టిక్లో ఎవరైనా ఉంటే ఒకసారి వెళ్ళి చెక్ చేసుకోండి. మీకు నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. ఇంజిన్ వస్తుంది. ఇంజిన్తో పాటు మనకి కేజీ విల్స్, కల్టివేటరు, అదే గొర్రెలు అనమాట. ఈ 4 వస్తువులు అనేది మనకి సేల్స్లోకి అయితే తీసుకొచ్చారు కస్టమర్ అనేది. దీనికి సంబంధించిన ప్రైస్ అనేది ఇప్పుడైతే చెప్తాను. ముందుగా దీని యొక్క మోడల్ చూసుకుంటే 2018 మోడల్ అనమాట. ఇది దాదాపు మనకి 2 సంవత్సరాల్లో అయితే అవుతుంది. మరి మీరు ఎవరైనా సరే కావాలనుకుంటే ఒకసారి అయితే చెక్ చేసుకోండి. చూడడానికి మంచి కండిషన్లో అయితే ఉంది, ఎలాంటి ప్రాబ్లమ్స్ ఏం లేవు అని కస్టమర్ అయితే చెప్తున్నారు. మీరు ఎవరైనా సరే కావాలనుకుంటే ఒకసారి అయితే ట్రై చేయండి. అలాగే కస్టమర్ నెంబర్ కూడా ఈ వీడియో కింద టైటిల్ అయితే ఉంటుంది. మీరు కస్టమర్కి కూడా ఫోన్ చేసి మరికొన్ని వివరాలు అయితే తెలుసుకోవచ్చు. కామారెడ్డి జిల్లాలో 2018 మోడల్ అనమాట. ప్రైస్ వచ్చేసి మనకి 4,70,000 అయితే చెప్తున్నారు. ఇది ఫిక్స్ అమౌంట్ ఏం చెప్పలేదు, కొద్దిగా తగ్గించే అమౌంట్ అయితే ఉంటుంది. మీరు ఒకసారి కస్టమర్కి ఫోన్ చేయడమో లేదా కస్టమర్ దగ్గరికి వెళ్ళడమో జరిగితే మీకు కొద్దిగా ప్రైస్ అనేది తగ్గిస్తారు. మీరు ఎవరైనా సరే కావాలనుకున్న వాళ్ళు మాత్రమే మీరు కస్టమర్కి అనేది ఫోన్ చేయండి. మిగతా వాళ్ళు అయితే ఫోన్ చేయొద్దు, ఎందుకంటే విసిగిస్తున్నారని చెప్తున్నారు. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తే సబ్స్క్రైబ్ చేసుకోండి. పక్కన కనిపిస్తున్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. అలాగే మీ యొక్క సేల్స్ వీడియోస్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే మీకు స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ అయితే చేయండి. మీ దగ్గర ఏదున్నా అమ్మాలనుకున్నా సరే మరియు వాట్సాప్ అయితే చేయండి. బైక్స్ కానీ, కార్స్ కానీ, అలాగే ట్రాక్టర్కి సంబంధించిన, అగ్రికల్చర్ సంబంధించిన ఏది అమ్మాలనుకున్నా మీకు స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి అయితే వాట్సాప్ చేయండి. ఓకేనా ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు జై హింద్.